హలో అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్ లక్ష్మీ కనెక్ట్స్. ఈరోజు మన వీడియోలో చిన్నపిల్లలకి కోల్డ్ కానీ కఫ్ కానీ అయితే ఇంట్లోనే హోమ్ రెమెడీస్ ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. ఈ హోమ్ రెమెడీస్ నేను మా బాబుకు కూడా ఫాలో అవుతాను. ముందుగా టిప్ నెంబర్ 1, 3 తమలపాకులను తీసుకొని ఆ 3 తమలపాకులకి వీడియోలో చూపించిన విధంగా ఆముదాన్ని స్ప్రెడ్ చేయాలి. ఇలా స్ప్రెడ్ చేసిన తర్వాత ఒక క్యాండిల్ యూజ్ చేసుకొని ఈ తమలపాకుల్ని లైట్గా వేడి చేయాలి. ఈ విధంగా లైట్గా వేడి చేయాలి. ఎక్కువగా వేడి చేస్తే తమలపాకు మాడిపోతుంది. ఒకదాని తర్వాత ఒకటి 3 తమలపాకుల్ని వేడి చేసుకొని పిల్లలకి మాడు పైన రిబ్స్కి కూడా లెఫ్ట్ సైడు రైట్ సైడు ఇలా వీడియోలో చూపించిన విధంగా పెట్టి ఒక హాఫ్ అన్ అవర్ పాటు ఉంచాలి. దగ్గు వచ్చి రిబ్స్ ఎప్పుడైనా నొప్పి వస్తుంటే దీని నుంచి రిలీఫ్ ఉంటుంది. ఇలా హాఫ్ అన్ అవర్ పాటు ఉంచిన తర్వాత ఆకులు బ్లాక్గా అయిపోతాయి. ఇది 2 to 3 days చేస్తే ఎర్లీ స్టేజ్లో ఉన్న కోల్డ్ కఫ్ తగ్గిపోతుంది. టిప్ నెంబర్ 2, ఒక చిన్న కడాయిలో 1 టేబుల్ స్పూన్ మస్టర్డ్ ఆయిల్ ఆవ నూనె వేసుకొని దాంట్లో 1 టేబుల్ స్పూన్ రాక్ సాల్ట్ యాడ్ చేసుకోవాలి. ఇలా కల్లులుప్పు యాడ్ చేసుకున్న తర్వాత బాగా మరగనివ్వాలి. ఈ మరిగించిన దాన్ని పక్కకు పెట్టుకొని చల్లారనివ్వాలి. ఇది కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఆయిల్ కొద్దిగా తీసుకొని పిల్లలకి చెస్ట్ దగ్గర బ్యాక్ సైడ్ అప్లై చేసి మసాజ్ లాగా చేస్తే కోల్డ్ నుంచి రిలీఫ్ ఉంటుంది. ఇది కూడా 2 to 3 days చేస్తే ఎర్లీ స్టేజ్లో ఉన్న కోల్డ్ తగ్గుతుంది. టిప్ నెంబర్ 3, ఒక చిన్న కడాయిలో 1 టేబుల్ స్పూన్ వాముని యాడ్ చేసుకొని డ్రై రోస్ట్ చేయాలి. ఇలా డ్రై రోస్ట్ చేసుకున్న వాముని పొడిలాగా దంచుకొని కొద్దిగా వేడిగా ఉన్నప్పుడు పిల్లలకి మాడుపైన అప్లై చేయాలి. పిల్లలు పడుకున్నప్పుడు అప్లై చేస్తే ఇలా మారం చేయకుండా ఉంటారు. ఇది కూడా 2 to 3 days చేస్తే కోల్డ్ తగ్గిపోతుంది. టిప్ నెంబర్ 4, కొన్ని వామాకుల్ని తీసుకొని ఒక కాటన్ క్లాత్లో ఈ వామాకుల్ని ఈ విధంగా పెట్టుకొని వాటి నుంచి కొద్దిగా రసాన్ని పిండుకోవాలి. ఇలా వామాకుల నుంచి రసం పిండుకొని 4-5 drops పిల్లలకి తాగిస్తే ఎర్లీ స్టేజ్లో ఉన్న కోల్డ్ తగ్గిపోతుంది. ఇది కొంచెం ఘాటుగా కారంగా ఉంటుంది, అయినా కానీ తాగిస్తే పిల్లలకి కోల్డ్ నుంచి రిలీఫ్ ఉంటుంది. టిప్ నెంబర్ 5, బాగా మరుగుతున్న వాటర్లో 1 టేబుల్ స్పూన్ జీలకర్ర, కొన్ని తులసి ఆకులు వేసుకొని బాగా మరిగించుకోవాలి. ఇలా కలర్ చేంజ్ అయ్యేంత వరకు మరిగించుకొని ఒక స్ట్రైనర్ యూజ్ చేసుకొని ఈ వాటర్ని స్ట్రెయిన్ చేసుకొని గోరువెచ్చగా ఉన్నప్పుడు పిల్లలకి తాగిస్తే కోల్డ్ నుంచి కాఫ్ నుంచి రిలీఫ్ ఉంటుంది. ఈ టిప్స్ అన్నీ నేను మా బాబుకి ఫాలో అవుతాను. మా బాబుకి కోల్డ్ నుంచి కాఫ్ నుంచి చాలా రిలీఫ్ వస్తుంది ఇవి యూజ్ చేస్తే. ఈ టిప్స్ ఫాలో అయితే ఎర్లీ స్టేజ్లో ఉన్న కోల్డ్ తగ్గిపోతుంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. 3 days కంటే ఎక్కువగా కోల్డ్ ఉంటే మీ డాక్టర్ని కన్సల్ట్ అవ్వండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.